ఇంట్లో మామిడికాయ పులిహార తయారయ్యే దానికి కావాల్సిన పదార్థాలను తీసుకున్నాను. ఒకసారి చూడండి. పచ్చిమిర్చి, ఎండుమిర్చి, క్యారెట్ కొంచెం తురుముకోండి, కరివేపాకు, తాలింపు దినుసులు, పల్లీలు, మామిడికాయ కొంచెం తొక్క తీసుకొని తురుముకున్నది, పసుపు. తయారీ విధానం చూద్దాం. ఆన్ చేసి బాండి పెట్టుకొని ఆయిల్ పోసుకుందాం. 2 టేబుల్ స్పూన్ ఆయిల్. మీరు ఆయిల్ కొంచెం ఎక్కువ వేసుకోవచ్చు ఫ్రెండ్స్, అది మీ ఇష్టం. ఆయిల్ ఎక్కిందో లేదో చూసుకుందాం. ఎండుమిర్చి వేసుకుందాం. తర్వాత తాలింపు దినుసులు వేసుకుందాం ఫ్రెండ్స్. పల్లీలు వేసుకున్నాం ఫ్రెండ్స్. ఇవన్నీ ఏగడానికి ఒక 5 నిమిషాలు టైం పట్టింది. సిమ్లో పెట్టుకొని దోరగా వేపుకుందాం ఫ్రెండ్స్. అల్లం చిన్నపాయ పేస్ట్, పచ్చిమిర్చి, ఇవన్నీ కలుపుతూ తిప్పుకుంటూ ఉండాలి ఫ్రెండ్స్. ఒక 5 నిమిషాలు 10 నిమిషాలు అట్లా సిమ్లో పెట్టుకొని మంచి కలర్ వచ్చేదాకా వేయించుకున్నాం. ఇవి వేగినట్టున్నాయి ఫ్రెండ్స్. కరివేపాకు, క్యారెట్ తురుము కొంచెం కలర్ఫుల్గా కనిపిస్తుంది. మీకు నచ్చితే వేసుకోండి, లేదంటే వద్దనుకోండి. తర్వాత మామిడికాయ తురుముకున్నది, ఇది కొంచెం వేగాలి ఫ్రెండ్స్. వేగినాక అప్పటి వరకు కలుపుతూ తిప్పుతూ ఉన్నాం. అలా కలుపుతూ ఇది కొంచెం వేగుతూ పసుపు, లాస్ట్ సాల్ట్ వేసుకున్నాం ఫ్రెండ్స్. ఒక 5 నిమిషాలు టైం పట్టింది. అలా తిప్పుకుంటూ ఉండండి మధ్య మధ్యలో కలుపుతూ. దీంట్లో ఇంకా జీడిపప్పు, కిస్మిస్ ఇలాంటివి కావాలంటే వేసుకోవచ్చు ఫ్రెండ్స్, అది మీ ఇష్టం. నేనైతే వేయట్లేదు ఇక్కడ. ఒక 2-3 నిమిషాలు టైం పట్టింది ఫ్రెండ్స్. ఇలా తిప్పుతూ ఉండండి సిమ్లో పెట్టుకొని. ఇది వేగినట్టుంది ఫ్రెండ్స్. కొంచెం పసుపు, టేస్ట్కి తగ్గ సరిపడా సాల్ట్ వేసుకోండి. మీకు ఎంత తింటారో అంత వేసుకోండి. సాల్ట్ వేసుకొని ఒక 5 నిమిషాలు వేయించుకుందాం. కావాలంటే మీరు కారం కూడా వేసుకోవచ్చు, కొంచెం స్పైసీగా తినేవాళ్ళు, అది మీ ఇష్టం. నేనైతే వేయట్లేదు కారం. ఒక 5 నిమిషాలు వేపుకొని ఫైనల్గా మనం కొంచెం కొత్తిమీర, అన్నం వేసుకొని తిప్పుకుందాం ఫ్రెండ్స్. ఇంకో 2 నిమిషాలు పట్టిద్ది. ఇలా తిప్పుతూ ఉండండి మధ్యలో మధ్యలో. ఒక స్పూన్ కారం వేసుకుందాం ఫ్రెండ్స్. ఇప్పుడు మనం అన్నం వేసుకొని ఇది మొత్తం కలిసేటట్టు కలుపుదాం. అయిపోయింది మామిడికాయ పులిహార. ఇది మొత్తం పూర్తిగా కలిసే వరకు కలుపుతూ ఉండాలి. అంతే ఫ్రెండ్స్, మామిడికాయ పులిహార ఎంతో ఈజీ, సింపుల్గా. ఇది కూడా తయారు చేసుకొని టేస్ట్ చేయండి ఫ్రెండ్స్. అంతే ఫ్రెండ్స్, మామిడికాయ పులిహార రెడీ అయ్యింది. చూద్దాం. సింపుల్గా ఇంట్లో ఈజీగా ఖాళీగా ఉన్న పిల్లలకి టేస్ట్గా ఉండేది తయారు చేసుకొని తినండి ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్ ఎంత బాగుందో.